សួស្តីអ្នកទាំងអស់គ្នាជួបជាមួយអ្នកខ្ញុំបាទសំចម្រើនរៀងរាល់ថ្ងៃពុធស្តីពី Microsoft Office PowerPoint 2010ហើយថ្ងៃនេះខ្ញុំនឹងលើកយកចំណុចមួយតកតងជាមួយនឹងការប្រើប្រាស់របៀបនៃការប្រើប្រាស់រូបភាពឬក៏យើង insert រូបភាពដោយវិធីណាចូលទៅក្នុង PowerPoint បាទចំណុចនេះខ្ញុំនឹងលើកយកវិធីសាស្ត្រដើម្បីបង្ហាញលោកអ្នកក្នុងការធ្វើតោះតាមដានទាំងអស់គ្នាចឹងតកតងជាមួយនឹងការ insert រូបភាពយកមកប្រើប្រាស់នៅក្នុង Microsoft PowerPoint 2010នេះគឺយើងមានវិធីសាស្ត្រចំនួន3ទី1យើង picture ទី2តកតងជាមួយនឹង clip art ទី3ជាលក្ខណៈ screenshot អញ្ចឹងយើង short screen ពីខ្លឹមសារពីអីផ្សេងមកហើយរួចយើងយកមក apply អញ្ចឹងដើម្បីធ្វើទៅលើវិធីសាស្ត្រនោះលោកអ្នកតែចូលទៅក្នុង insert រួចយក picture អញ្ចឹងដំណាក់កាលទី1យករូបភាពយើងទៅរករូបភាពទាំងឡាយណាដែលគិតថាអាចយកមកប្រើដាក់នៅក្នុង PowerPoint របស់លោកអ្នកជា GPA cam លោកគូបាទជារូបភាពជារូបភាពអូខេបន្ទាប់ពីយើងបានរូបភាពហើយយើងក៏អាច edit ទៅលើរូបភាពទាំងអស់នេះយើងអាចចុចយកមកចុចជាប់មកហើយអូបទៅឆ្វេងទៅស្ដាំណាព្រមទួចក៏បានចង់ព្រិចក៏បានចង់ព្រមក៏បាននេះយកមកចុចជាប់ហើយអូបតាមតម្រូវការដែលយើងចង់បានបាទនឹងជារូបភាពដែលយើងអាចយកមកដាក់បានតើតើនឹងរូបភាពយើងសិលិចយើងអាចចូលទៅក្នុង picture format tool ណា picture tool ដើម្បី format ទៅលើ picture style នីមួយៗអញ្ចឹងយើងអាចជ្រើសរើសតាមប្រភេទ style នៃរូបភាពដែលយើងចង់បង្ហាញបាទឬក៏មានលក្ខណៈបែបនេះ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 បាទឬក៏យើងអាចរើសតាមប្រភេទផ្សេងទៀតដែលយើងចង់បាននេះជាលក្ខណៈប្រឆិតជាលក្ខណៈផ្ដេកជាលក្ខណៈ picture បាទ GPS cam ឬក៏យើងមាន picture ជា preset ជា 3D ណានេះជា 3D ជា pivot ជា shadow នេះ rotate នេះ level ខ្ញុំឆ្លាញ់មួយនេះជាងមិញយក 3D វិញមើលបាទយើងរើសតាមវិធីសាស្ត្រដែលយើងចង់បានហើយយើងចង់បង្ហាញធ្វើម៉េចឲ្យវាសមរម្យណាលេង mode លេងក្បាច់ដែលយើងចង់បាននេះអូខេមាន mode មានក្បាច់ហ្នឹងជាវិធីសាស្ត្រនៃការដែលយើងចង់insert ទៅលើរូបភាពចំណុចមួយទៀតគឺយើងអាច insert ទៅលើ screenshot ជាងចុចចូល insert និយាយយក screenshot អញ្ចឹង screenshot នេះគឺយើងមាន available window ដែលយើងអាចយកមក short screen បានមាន3 1 2 3អញ្ចឹងយើងអាចយកមកថានៅក្នុងចំណុចដែលយើងចង់បង្ហាញយករូបភាពពី website ឬក៏ចង់ឲ្យអីយើងអាចចូលមកបាទប៉ុណ្ណេះនេះបន្ទាប់ពីយើង short screen មកវីដេអូដែលយើងយកមកប្រើហ្នឹងគឺវាមានលក្ខណៈទម្រង់ធំយើងចង់យកមកប្រៀបយកមកប្រមក៏នៅតែមានលក្ខណៈធំហើយយើងមានការលំបាកនៅក្នុងការដែលយើងបង្ហាញពេលដែលយើងប្រមមកទូចបែបនេះវានៅតែវាមានបញ្ហាមានន័យថាវារូបភាពឬក៏ខ្លឹមសារដែលយើងចង់បានហ្នឹងដូចជាច្រើនពេកតែយើងចង់បានត្រឹមតែពីចំណុចនេះរហូតដល់ចំណុចនេះទេអញ្ចឹងត្រូវធ្វើម៉េចតកតងជាមួយនឹង short screen ណាអញ្ចឹងយើងអត់ប្រើវិធីសាស្ត្រហ្នឹងទេបើយើងយក short screen ទាំងមូលក៏យើងប្រើបែបនេះតែបើសិនជាយើងចង់បានចំណុចដែលយើងត្រូវតែចង់បានមានចំណុចខ្លះចំណុចដូចជាជុំវិញនេះយើងអត់ចង់បានទេអញ្ចឹងយើងបានចង់បានតែចំណុចដែលយើងចង់បាននៅលើរូបភាពដែលមានលក្ខណៈច្បាស់លាស់អញ្ចឹងយើងអត់យកតាមវិធីសាស្ត្រហ្នឹងទេយើង delete មកវិញចុច delete ប្រើម្ដងទៀតចូល insert រួចចូល screenshot ដដែលត្រង់ screenshot នេះយើងចូលទៅក្នុង screen clipping
chơi rơi vào screen clipping chụp máu nó viên đang bằng hai từ lớp tẩy này screen đang hai rúa chương sạch lệch vô sở nhà màu đại miền sở nhà lịch bộ nắng đạp máu hơi ồn ta mà vậy để dân chẳng bàn trâm cầm rạch nè dân chẳng bàn bàn nế bà chẳng bàn nè rồi hái dân bà rùm tình máu à, rồi gửi dân đạp vào đây để chóng tam đoạn thì đi bà nè chẳng nếu trong screenshot này chúng ai pra tam vị thị sát bài này miền lệch cái nào nghi sửa rồi trong nội bắt đầu cứ dùng ai chia lệch cái nào cho tất năng trong nội thì bấy cứ dùng ai insert chia lệch cái nào clip art dùng cho insert được coi cho clip art tập đài đôi khi nè viên năng bằng hàng từ clip art trong clip art dùng cho rơi vào bộ hình này illustrate cho mọi năng photo video auto ấy dùng bài thế mở pra tập pi thế hay dùng để dạy pi ấy subscription sợi mới miền ấy miền bạn subscription subscribe bạn miền trời chọn nhà email chọn sign up chọn support này subscribe à, chọn máu màu ai à, subscribe hay support bạn support hay email bạn nãy cứ chia vị thị sang đại dương ai vào bán chỉ là cái clip art nghi sưu sự mẹ dương hay rất coi dương ai trang dùng lại ní nhầm club vĩnh dương ai pro vị thị sang này nè nó p đại dương ba sheet mấy ba slide mấy nè cho new slide nè p new slide viên đang trên tiếng này click to edit nhé dương ai edit cơ bản rất coi dương ai edit table chỉ chat chia smart art, chia picture, chia clip art, rồi cái chia insert media clip ấy chia đàm những clip ấy lấy những ai dùng mà đã bán được kia, hay bây giờ anh prà tam vị thị sản nông tế những ai prà tam vị thị sản này, chẳng ta và ấy edit từ lời làm xá đấy, anh ta bật lại luôn nè chọn bàn, please subscribe to my channel. Chúng ta coi cho crown nó được đặt cái này và đặt cái này cho cái này cầm oi về miến bởi vì tục xung nâng ta đá của các bạn này và chừng ai chú này mà please subscribe to my channel support email rồi có subscribe rụp hiệp ba chữ cá sát xem mẹ cả insert từ rụp hiệp xong complete cho subscribe nâng channel bọc nhóm ba nằm bây từ tụ bàn video mê riêng bắt đầu